첫째, 반기침으로 수면의 질이 떨어지는 경우입니다. 피로가 심해지고 전반적인 삶의 질이 많이 떨어지게 됩니다. 둘째, 눕거나 식사 후 기침이 심해지는 경우가 있습니다. 잠이 들었는데 깨서 기침을 하는 경우는 역류성 식도염 가능성이 있습니다. 셋째는 비염, 후비루가 동반되는 경우입니다. 콧물, 가래가 자꾸 목에 쌓이고 답답해서 기침을 하게 됩니다. 넷째는 습도 조절, 주변 환경 등 관리해도 나아지지 않는 경우입니다. 이러한 경우에 해당하신다면 꼭 치료받으시기를 권해드립니다. 림프순환이 잘 되게 하여 목에 고이는 가래와 노폐물들이 잘 빠지도록 도와주면 좋아질 수 있습니다.